พ่อเฒ่ามัดแจนั้น ลูกเขยมัดแจนี้ พ่อเฒ่าผิดปั๊บเงินพ่อเฒ่า ลูกเขยผิดปั๊บเงิน กินข้าวนี่ว่าซื่อๆ แล้วต้องกินคนละพา พ่อเฒ่าสูนแขนลูกเขย ว้าย ว้าย สบายดี พบกับรายการตกบ่แตก ข้าพเจ้ากระต่ายน้อย ผู้ดำเนินรายการ EP นี้จะเว้าเกี่ยวกับเรื่องพ่อเฒ่ากับลูกเขย ส่วนเรื่องราวจะเป็นแนวใดนั้น ไปติดตามกันในรายการ บ่รอช้าเลยเนาะ พบกับอาจารย์น้อยนิดหน่อย ใหญ่หน่อยหนึ่งเนาะ สบายดี สบายดีอาจารย์ สบายดี สบายดี พบกันอาจารย์เนาะ คือชื่ออาจารย์ มี FC ทางบ้าน ชื่อว่ามิสเตอร์มันสุก คนเกาหลีบ่ จังหวะคนเกาหลีเนาะ ชื่อคือเกาหลีเนาะ แม่น เดี๋ยวเฮาให้ทีมงานเพิ่นเอาความคิดเห็นขึ้นหน้าจอเนาะ เพิ่นว่าแนวนี้ เพิ่นว่าปัญหาพ่อเฒ่าหัวใสเนี่ย กับลูกเขยขี้คร้าน อยากให้อาจารย์มาแก้ไข โอ้ โอ้ ปัญหาพ่อเฒ่ากับลูกเขย แม่น ว่าซั่นเอาไปเนาะ แม่น แม่นอาจารย์ อาจจะเป็นว่าขี้ลักใส่กันนะนะ ขี้ลักใส่กัน แบบว่าผู้ใดก็มีแบบผญาปัญญาแบบว่าอันใส่กันว่าซั่นเอาไป ผู้ใดก็เหลี่ยม ผู้ใดก็เหลี่ยมใส่กัน คือมันก็คืออันนิทานเก่าแต่กี้เฮาแหละ คนที่ว่ามันมีเหลี่ยมใส่กันน่ะนะ ตั้งแต่ใดมาแล้ว พ่อเฒ่าแต่งเอาลูกเขยเข้ามาแล้ว มาอยู่บ้าน พ่อเฒ่าก็สิมีทัศนคติที่ว่าหัวยักษ์โบราณแน่ ลูกเขยก็อาจจะมีความคิดความเห็นที่แบบแตกต่างกัน แต่ว่าสำหรับวิธีแก้ไขนี่อาจารย์อยากเสนอแนวนี้ซะ โดย ไม่ได้ อันที่หนึ่งนี่ อาจารย์อยากเสนอให้ตัดไฟแต่ต้นลมมีซะ ตัดไฟแต่ต้นลมมีซะ โอ้ ตั้งแต่ทำอิดเลย เวลามาลมเรื่องสู่ขอหยัง อาจารย์อยากให้เฮ็ดหนังสือสนธิสัญญา ระหว่างพ่อเฒ่ากับลูกเขยนี่ไว้เลย สิทธิพ่อเฒ่าเฮ็ดได้ฮอดไส สิทธิลูกเขยเฮ็ดได้ฮอดไส โอ้ เซ็นจำกัดในบ้านเจ้าเมืองเจ้าแข่ง เซ็นละเอียด เซ็นจำโป๊ะสองฝ่าย แม่น จำโป๊ะ ลงลายเซ็นไว้อย่างดี โอ้ แยก เพื่อว่าให้การจัดตั้งเนี่ยรับฮู้นำ เพราะเฮ็ดนั่นเฮ็ดนี่มาแล้วผิดกันละ ให้เอาสัญญานี่ ให้เอามาเปิดเบิ่ง ผู้ใดผิดกฎระเบียบข้อใดละมึง ไปโอ้ลมอยู่ห้องกันบ้าน ปรับทัศนคติ ผิดน้อยก็ตักเตือน ว่ากล่าวตักเตือนเนาะ ผิดหลายก็แม่นปรับใหม่แหละ พ่อเฒ่าผิดปรับเงินพ่อเฒ่า ลูกเขยผิดปรับเงิน แต่ว่าสัญญานี่ต้องเขียนละเอียด อ๋อ ต้องละเอียด ต้อง ละเอียด ก็คืออันสนธิสัญญาหั้นนะ คือว่าสัญญาหยุดยิงบ่ สัญญาอิหยังหั้นนะ สัญญามาร์กเลนินบ่อิหยัง มันก็ต้องมีสัญญาเบิด อันนี้ก็ต้องมีคือกัน โอ้ คันว่าผ่านข้อนี้ไป สมมุติว่าลืมบ่ได้เฮ็ดสนธิสัญญาฉบับนี้ไว้เนาะ อาจารย์คิดว่าข้อสองนี่ก็น่าจะแก้ได้คือกัน ข้อสองนี่อาจารย์อยากให้เฮ็ดแนวนี้ซะ อยากให้เฮ็ดตาตาราง ตาตาราง แม่น ตาตารางเลย พ่อเฒ่าลงเฮือนนี่ต้องแม่นโมงนี้ ลูกเขยห้ามลงโมงนี้เลย ห้ามใช้เวลาเดียวกัน ห้ามเลยบ่ พ่อเฒ่าเฮ็ดอันนี้ ลูกเขยต้องบ่เฮ็ดอันนี้ ต้องเฮ็ดตาตารางไปเฮ็ดอันอื่น สมมุติว่าพ่อเฒ่าไปนา ลูกเขยต้องบ่ได้ไปแล้วไปนา ลูกเขยเลี้ยงงัวแทน ลูกเขยเลี้ยงงัวอะไรอย่างต่างๆ แทน ต้องเฮ็ดแนวนั้น เฮ็ดตาตารางเอา กินข้าวนี่ว่าซื่อๆ แล้วต้องกินคนละพามเลย ต้องกินคนละพามเลย สั่นอยู่เมืองจันทน์ แม่น ต้องได้กินคนละพา คนก็กินพาเดียว บางทีสูนแขนกันเด้ เด็กน้อยสูนแขนผู้ใหญ่จังซี้ บางเทื่อมันหลงก็มีเนาะ แต่แม่พ่อเฒ่าสูนแขนลูกเขย ว้าย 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 ทันใจวัยรุ่นแท้ ใส่ห้วย หงายทวนคาบเข้ายากอีก อาจารย์คิดว่าเฮ็ดคนละพาเลยซะ บ่แม่นว่าสิเฮ็ดคือเขาเฮ็ดคอนเทนต์น่ะเนาะ เฮ็ดคันยาวๆ ไปตักจึ๊ก มันบ่แม่น โอ้ ลำบากพุ่นเนาะ บัดนี้ก็คันมันไปสูนกันอีก ก็ผิดกันอีก บ่ได้แล้ว โอ้ ดึงมาอีก ฟาดกันอีก โอ้ย อาจารย์คิดว่ามันสิยาก บ่ เอาไง บ่ห่วมกันเลยซะ เนาะ ว่าสูนหน่อยหนึ่ง โอ้ย มันจักจะหายได้วัยรุ่นเนาะ ผู้เฒ่าก็ว่า โอ้ย บักนี่คือเฮ็ดใหญ่แท้ สิได้น่ะ มันจังซี่ได้ มัน แต่ว่าคันเฮ็ดบ่ได้อีหลี อาจารย์ว่าข้อสามนี่ให้มัดไว้ ให้มัดไว้ มัดไว้เลย มัด พ่อเฒ่ามัดแจนั้น ลูกเขยมัดแจนี้ มัดคนไว้คนละแจเลย โอ้ คันมัดแล้วยังขึงใส่กันอยู่ ส่วนเขาไว้ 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 ส่วนเขาไว้คนละแจ ยามกินข้าวค่อยเอามา ยามกินข้าวจึงปล่อยออกมา แม่น ยามกินข้าวปล่อยออกมา อยู่คนละแจ บ่ให้สวนกัน คันว่าสวนกันแล้วมันยังใจขึ้นใส่กันอยู่บางเทื่อนะ จะแก้ไขแนวนี้ซะ โอ้ ตัวที่อาจารย์เว้ามากะ ฝากท่านผู้ชมกะวิเคราะห์เบิ่ง คันตัวใดที่ว่ามีประเด็นสำคัญอีก ทางเฮาก็สิเอามาแก้ไขอีก มาฮอดนี่ก็เป็นระยะสุดท้ายของรายการ ปิดท้ายด้วยคำคมที่ว่า ถึงบ่มีไผแคร์เจ้า แต่เจ้าก็ยังมีรังแค ขอบใจที่ติดตาม พบกันใหม่ใน EP หน้า สบายดี สบายดี สบายดีจ้ะ สบายดี